నీ ఇల్లే నీ మాట వినడం లేదే, దేశం వింటుందా? ఎంతో మందిని చంపి ఏకం చేసిన దేశం, వేలాది ఇల్లాల కన్నీళ్లతో కడిగిన సామ్రాజ్యం నా ఇల్లాల కోసం వదులుకోలేనమ్మా. మమకారం, అహంకారం ఈ రెండూ లేనివాడే నాయకుడు, రాజసూయ యాగానికి అర్హుడు. అలలు అల్లరి చేస్తాయి, సముద్రం నిశ్శబ్దంగానే ఉంటుంది. ఒక్కసారి ఉప్పొంగిందా ఒక్కడు మిగలడు. ఏయ్ శాతకర్ణి, నీ కొడుకు తల నరికి ఆ శిరోఖండం మీద కాలు మోపి సింహాసనాన్ని అధిష్ఠిస్తా. నా కొడుకు తల కాదు కదా, 3 సముద్రాల నీరు తాగి ముందు కురుకుతున్న నా గుర్రపు గిట్ట కట్టిన మట్టిని కూడా ముట్టలేవు. కోట బద్దలు కొట్టుకుని వస్తున్నా. తస్మాత్ దేశం అడుగున బతికే బడుగు జాతికి ఇంత రోసమా? అడుగు జాతి కాదు, తెలుగు జాతి. అధములం కాదు, ప్రథములం. ఈ విశాల దేశాన్ని భుజాలపై మోస్తున్న పునాదులం, వీరులం, వేదభూమి వేరులం. ముందు నిన్ను చంపనా, వీణ్ణి చంపనా? తాతా, నువ్వు చంపుతావా, నన్ను చంపమంటావా? ఇది తెలుగు జాతి రక్తం. శాతకర్ణి వారసత్వం ఇలాగే ఉంటుంది నా అప్పనా. మాతృత్వానికి, మగతనానికి ఏకకాలంలో ఆకలి తీర్చడం, ఆహా, ఆడవాళ్ళది ఎంత సంస్కారం. పడతుల సంస్కారాలు మీకు పడగదిలోనే గుర్తొస్తాయిలే. శాతకర్ణి ఓడించా, మారలేదు. క్షమించా, మారలేదు. వధించా, ఇక మారాల్సిన అవసరం లేదు. తెలుగు జాతి సింహం మనగాడు. శరణమంటే రక్ష, రణమంటే మరణ భిక్ష. శరణమా, రణమా.